สวัสดีครับพี่น้อง พบพ้อกับบ่าวอีสานคือเก่าพี่น้อง นี่บรรยากาศพี่น้อง บรรยากาศตอนหัวค่ำ เดี๋ยวสิพาย่างไปเบิ่งทะเลพี่น้อง บรรยากาศยามค่ำๆ นี่มืดเลยเด้พี่น้อง บ่มีไฟบ่มีหยังเลย มีแต่ไฟอยู่แคมป์ บรรยากาศ เดี๋ยวบ่าวอีสานสิพาพี่พาน้องไปถ่ายทะเล เบิ่งบรรยากาศทะเลยามแลงพี่น้อง โอ้ย ยุงพี่น้องเอ้ย ยุงกะหลายเกิน มีคนมาเที่ยวแล้วพี่น้อง ยามแลงๆ โอ้ย เห็นกันบ่เนาะพี่น้อง ภาพถ่ายยามมื้อคืนบ่โอเคปานใด มืดแล้วพี่น้อง เสียงนกยูงฮ้องก็เป็นตาย้าน เป็นตาย้านพี่น้องเอ้ย นี่พี่น้อง อุทยานมีไฟดวงเดียว อยู่นี่ก็บ่มีไฟพี่น้อง บรรยากาศตอนกลางคืน พี่น้อง อันนี้โรงแรม เดี๋ยวสิพาพี่น้อง พาพี่พาน้องไปเบิ่งชมทะเลยามแลงพี่น้อง วนอุทยานปรานบุรี มืดเลยพี่น้อง โอ้ มื้อนี้เรืออันตกหมึกคือบ่หลายเนาะพี่น้อง มื้อนี้เรือคือออกไกลแท้ น้ำลงบ่ เรือคือออกไกลแท้ อุ้ย น้ำขึ้นอยู่นี่พี่น้อง ไปนี่ก็มืดตึ๊บเลยพี่น้อง ทางปั่นจักรยาน บ่าวอีสานสิพาไปเบิ่งบรรยากาศยามแลงพี่น้อง โอ้ย ยุงกะหลาย ย่างเล่นได้อยู่พี่น้อง ยามแลงจั่งซี้ บรรยากาศดีดีพี่น้อง เงียบสงบ เงียบสงบ ค่ำแล้วเด้อพี่น้อง เดี๋ยวบ่าวอีสานสิแพนกล้องไปให้เบิ่งบรรยากาศยามแลงๆ พี่น้อง โอ้ย กล้องคือบ่ชัด โอ้ย ยุงกะหลาย โอ้ย ยุงหลายพี่น้องเอ้ย บ่ไหว บ่ไหว ย่าง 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 โอ้ย ยุงกะหลายเกิน โอ้ย ตาย ตาย บ่ได้เลยพี่น้อง นี่ขนาดลมนี่พี่น้อง ยุง น้ำขึ้นพี่น้อง ไปมอง บ่าวอีสานไปหาหอย มีน้ำขึ้นมาเสมอฟังทางนี้แหละ ถ่ายแต่บรรยากาศยามกลางเว็นพี่น้อง ที่ให้น้องเบิ่ง นี่ตอนกลางคืน อู้ ตายแล้ว อ้าว เนี่ยได้พี่น้อง มาทาง อ่ะ บรรยากาศโรงแรมเบลล่าพี่น้อง อันนี้ อินดูจันทีดูเล ใกล้สิเปิดบริการแล้วล่ะพี่น้อง บรรยากาศ แต่ว่าตอนนี้บ่าวอีสานสิกลับแล้วพี่น้อง อยู่บ่ได้ ยุง โอ้ ยุง ยุงก็หลายเกิน เออ บรรยากาศ มืดดีพี่น้อง โอ้ย ยุง เดิกๆ กันบ่ค่อยมียุงพี่น้อง แต่ว่าตอนนี้หัวค่ำยุงหลายคัก โอ้ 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 ไปพี่น้อง กลับบ้านนี่ มันก็เปลี่ยวอยู่ดีพี่น้อง มันก็เป็นตาย้านอยู่ ยามกลางคืน บ่ได้เปิดไฟเด้พี่น้อง เรื่องไฟมีอยู่แต่ว่าบ่ได้เปิด อุทยานคือบ่มีไฟวะ คือมีไฟดวงเดียววะ มันเป็นโรงแรมพี่น้อง โรงแรมเบลล่า เบลล่าคอสตา เฮ้ย มืด มืดเลย บ่เห็นหยังดอกพี่น้อง คลิปนี้มืด บ่าวสันบ่ได้เปิดแฟลช เบิ่งบรรยากาศ ทุกมื้อจะมีคนมาเที่ยวอยู่เด้พี่น้อง ค่ำๆ แบบนี้ทะเล มาเบิ่ง บ่มี บ่าวสันกำลังย่างกลับไปแคมป์คือเก่า โอ้ย ยุงพี่น้อง ยุงหลายก็บ่ไหว เสียงนกยูงฮ้องก็เป็นตาย้านว่าซั่น โอ้โห เบิ่งพี่น้อง เบิ่งแต่หมามันสิมาเห่าพี่น้อง หมามันสิมาเห่า เห็นคนแปลกบ่ได้ ย่างอยู่นี่มันเห่าโลด นี่เด้อพี่น้องเด้อ นี่ มันกำลังมาอีกุด แต่อีกุดมันสิมาเห่าเด้อพี่น้องเด้อ แหม มานี่กุด นี่ มาแล้วพี่น้อง จำได้อยู่ กุด เอามือมา มือมา มือมา หายัง เออ เบิ่ง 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 ไป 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 ฮู้แล้ว เออ ฮู้แล้ว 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 เบิ่งสิล่ะพี่น้อง ฮู้แล้ว หมาประจำอยู่แคมป์นี่ล่ะพี่น้อง อันนี้เป็นหมาบ่ฮู้เรื่องดอก เห่าอย่างเดียว เอาคลิปนี้ก็ไว้ซั่นแหละพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องบ่าวสันบ้านเมืองเตยนำแหน่เด้อครับ คลิปนี้กล่าวคำว่าสวัสดีครับ